วัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สู่คู่สู่คนนะครับเด้อ ในช่วงตกค่ำยามเย็นครับ 17 นาฬิกา 55 นาทีโดยประมาณพี่น้อง เป็นห้วงระยะเวลาเดินทางกลับหม่องพักหม่องเซา ออกจากหม่องเฮ็ดการเฮ็ดงานครับ ก็เดินทางกลับ ในช่วงนี้พี่น้องสิเห็นว่าบรรยากาศเนาะ ยังบ่ทันฮอด 6 โมงแลงก็มืดแล้ว นี่คือการปรับเปลี่ยนฤดู เข้าสู่ฤดูหนาว จักหนาวจักฝน บางหม่องก็ฝนตก บางหม่องก็เย็น บางหม่องก็ร้อน ฤดูกาลถึงแม้ว่ามันสิเปลี่ยนครับ แต่ว่าสิ่งหนึ่งที่มันบ่เคยเปลี่ยนเลย คือหยังครับ คือคน คือคนที่บ่มีความคิด บ่มีความอ่าน คนเว้าง่ายๆ ครับ คนที่บ่ยอมรับตัวตนของเจ้าของเอง บ่ยอมรับความเป็นจริงในปัจจุบัน หลายคนสิเป็น เฮาสิเห็นเป็นแบบนี้ครับ หลายคนเลย จั่งใดจั่งว่าจั่งซั้นพี่น้อง หลายคนส่วนหนึ่งครับ เอาความคิดของเจ้าของเป็นใหญ่ บ่ได้สนใจผู้อื่นผู้ใด คือเจ้าของนี่เว้าหยังนี่ถืกเบิดสู่แนว เฮ็ดหยังนี่ถืกเบิดสู่แนว บ่มีผิด ในโลกนี้ก็ยังมีครับ บุคคลจำพวกเหล่านี้ เปรียบเสมือนวัวใต้ตม ดอกบัวมีสี่เหล่าเนาะ บ่ว่าจะอยู่ใต้ตม บ่ว่าจะพ้นตม บ่ว่าจะกลางน้ำ หรือว่าโผล่พ้นน้ำ จำพวกบัวที่อยู่ในโคลนตมนี่กะ ถือว่าสั่งสอนอิหยังก็บ่ได้ ส่ำกับเป่าปี่ใส่หูควาย ถ้าเป็นคำโบราณบ้านของเฮา บ่รับรู้ บ่รับทราบ เอาแต่ปัญหาของเจ้าของเป็นใหญ่ ปัญหาของคนอื่นนี่บ่ได้สนใจ บุคคลเหล่านี้ครับ เป็นบุคคลที่เห็นแก่โตอย่างยิ่ง ดังนั้นครับ ดังนั้นเมื่อเจอบุคคลเหล่านี้แล้ว เฮาต้องพยายามหลีก ต้องพยายามเลี่ยงให้ห่างให้ไกล อย่าอยู่อย่าคบนำโดน เพราะคบนำโดนอยู่นำโดน เฮาเสียเปรียบแน่นอน ว้าเรื่องที่มันเป็นหลักการ เป็นธรรมะนิดๆหน่อยๆ ในการเดินทางครับพี่น้อง รีแลกซ์ ผ่อนคลายเนาะ จากการเฮ็ดการเฮ็ดงาน ก็ผ่อนคลายกับบรรยากาศจักนิดจักหน่อยครับ โอ้ ขาอยู่ ในระหว่างเดินทางครับ แวะซื้อกับข้าว ก่อนถึงบ้านถึงซองครับนี่ คันสิแวะตลาดนัดก็อยู่ฝั่งตรงข้าม ก็บ่มีหยังสิซื้อครับ ตลาดนัดก็ได้ มื้ออื่นก็สิไปอยู่ในหมู่บ้านแล้ว ก็เลยถ้าซื้อมื้ออื่น มื้อนี้ก็ปล่อยไปก่อน นี่แหละครับ บรรยากาศในช่วงค่ำคืน ตกค่ำยามเย็นเนาะ มื้อนี้คิวการคิวงานสาวน้อยเนาะ ถ้าเว้าพื้นหมอหลองหมอลำหันอวยมาทางพี้ครับ ก่อนสิจบคลิป เป็นแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง เป็นแฟนคลับ FC สาวน้อยเพชรบ้านแพง มื้อนี้มื้อพักมื้อเซา มื้ออื่นจั่งสิได้เล่นอยู่ทางอำเภอหนองบัวแดง จังหวัดชัยภูมิ ชัยภูมิ หล้าน้อยอุ๋งอิ๋งก็ไปนอนอยู่บ้านพู้นละ บ้านพ่อนนท์ แม่บี ย่าเพิ่น ปู่แต๋ม ไปพักไปผ่อนทางพู้นครับ มื้ออื่นก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ ทางชัยภูมิ ให้กำลังใจหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานสาวน้อยเพชรบ้านแพง เต็มคณะครับ เต็มรูปแบบเต็มโชว์คือเก่าคือเดิม ตามความเหมาะสม คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง พ้อกันคลิปหน้า สบายดีครับผม